안녕하세요. 오랜만에 시간 켜보았습니다. 오늘은 반모도 좀 받고 소통도 하려고요. 안녕하세요. 네, 반모 됩니다. 나는 12년 우리 주반이다. 네, 저 반모 받은 적도 없는데 왜 반말? 죄송할 짓을 하지 말면 되지. 안 받아요. 아니야, 내가 왜 네 차를 해봤자 이득일 게 없잖아. 어머, 그 뷰티 크리에이터 은하수님? 네, 되죠. 나는 12년야. 우리 주반 할래? 항상 챙겨보고 있었어. 고마워. 잠깐, 이러다 들킬 것 같아. 여러분, 얘들아, 나 학원 가야 해서 끌게. 안녕.